大角咀有私家車和電單車碰撞，兩個人受傷送院，私家車司機涉嫌危險駕駛被捕。現場是博文街和深旺路交界，安全島的路標損毀，涉事電單車翻側，私家車車頭損毀。警方話，朝早七點幾，一架電單車沿深旺道往深水埗方向行駛，駛到同博文街交界嘅時候，被一架懷疑切線失控嘅私家車撞到，電單車再撞向一個交通燈箱，電單車司機同乘客受傷，送到醫院治理。私家車司機涉嫌危險駕駛，引致他人身體受嚴重傷害被捕。